เคครับพี่น้องครับ ตาแป้วมาแล้ว ตาแป้วมาแล้ว เด็กใหม่ เนื้อที่มันกว้างหลาย กำลังหาหม่องอยู่อยู่ ย่างหม่องใดก็บ่คักใจ ตาแป้วว่ามันฮก ตาแป้วก็เลยปายหญ้านำฝั่งออกให้ซะโพเนาะ ให้มันแนมเห็นเบิดทั่วฝั่งสา นี่ม้วนหนึ่งเพิ่นบ่ไปนำหมู่นี่ ม้วนเอามาเมื่อวานครับนะ ม้วนตัวขาวๆ หั่นละ ตัวนี้เจ้าถิ่นเพิ่นดอกนี่ เจ้าถิ่นเพิ่นกินอาหารคอโตนล่ะ แต่ว่าอันม้วนน่ะบ่ทันกินอาหารเลยเด้อพี่น้อง ยังย่างอยู่ เนาะ เพิ่นมาไกล เอาให้เพิ่นปรับสภาพซะก่อน เพิ่นยังตกใจอยู่ เพิ่นบ่ทันกินดอก บ่ทันหิวแฮงก่อมัน ส่ำกันกับม้วนนี่ล่ะครับ เอามามื้อสองมื้อแรกบ่กินเหยื่อ ผมก็จะตกใจกันเด้นี่ เอาไปเอามาเพิ่นหิวเนาะ ปรับสภาพเจ้าของได้ บาดนี้ก็กินอาหารละบาดนี้ เอา ฟ้าวใหญ่เด้อ มันสิบ่ทันเขาเกี่ยวข้าว เนาะ ฟ้าวอ้วน สิบ่ทันเขาเกี่ยวข้าวเด้ สิบ่ได้สำลาเด้นี่เนาะ